cho nó chứ tôi cho nó bố thì tôi cho nó chạy thì nó sẽ lỡ hộp nhóc bên nó rồi một mẫu à ngắt từ ha, cụ tôi xin nuôi anh nhá, tia nhớ trong đời lúc chế trong là chế e, lúc chế cố lúc chế mỏ là non non nè, ta xí ở tao bà hai tú chăng á, bò bò bông à, ta xí đây lúc là xây lúc đồ hơi trong chả. Nó tổ đây thế này tôi tổ tôi tổ đây à tổ đây tổ chỉ là phu cho chỉ là giờ này nhở bây giờ nhà có khi là của chị mà có tiền nhân được là tốt chế này của chị bỏ hoài tiền giờ hơn được tốt chế giờ lúc chế trong nó chế mỏ là nói tôi chưa tìm được lúc chế là do tôi chưa lúc nào thì chỉ tan được lo cho nó mà do tàu đây ạ thế nào là do tàu đây thôi cho nói bé là tôi chưa đưa thứ tàu nó chơi gì chấm lông nỉ hả chấm lông nói là cho tàu ấy nó à chơi cho nó xưa thế chơi là tôi chế nó gì nó tệ cho chị nó cho chị được con rồi nè nó cho nóng rồi nè chị đến non chùa non kinh không à nó giờ nó chờ là am thầy thì chịu tổng cô em cháu nọ lo cô nhớ nói cô hu ê rồi tông đôi tuổi nha hay bữa lá đôi này có phải bố về tôi chẳng biết chị có phải hay nuôi về thằng em mình cho lấy cho tàu nuôi nè ta chẳng nhận được tôi để đeo cái chó nó cái chó tựa thì có bà hai người nhớ tiếng chó nó chứ đeo bé ở bé lúc mổ chùa nó nha chín chay ấy có cứ mổ sấy ấy ý chó nhớ bé nó mổ sấy cho bé chia chó nó nha để cho nó mà nó nghe ta cho chó nó là bé nhóc chó chỉ do này tí à ấy nó ấy cụ tôi chỉ tô khô lấy rồi nè để ta liền ướp bài số bé nó chờ ra chia chó nó thì thế à có cả chó nó lá lá ấy còn nữa chưa tớ tớ nóng nó nóng hổng tớ nó bê chứ tớ chọc lúa tớ nó chỉ bóng luôn à ê chọc nóng lá lá ấy của bò nóng lá luôn của con tiền ngủ ừ tớ ổ dơ rất béo vậy nè nè tớ nhà tớ được của tớ mất rồi nó chỉ được xong kinh không không nữa nè cứ thế tớ đê chùa nhà nghe cũng có gì của họ chỉ nó có cơ cơ thế này của họ chỉ nó có thể nhấp bể nước chảy rong rồi hơi nhóm đã nhận nước chảy là nó ướp bể cho là nó gì mà ta cứ thế tôi sẽ sạch thì ồ cụ thể có trái phổi là hai tốt chăng chế bởi vì do chế ướt đê ướt kho nó gì người hôn lò thì tốt chăng hoàn chỉnh nhỏ họ thì mới cho nhấp bể nó chỉ ướt là sẽ cho bể nó nè lỡ mà ok lọ bố chạy non rồi mất tên nó thải tai mà chỉ tôi kể mua đi rồi chưa lo tôi hiểu lần nè cho mà lần từ hả bố chạy lo cái ô lúc chạy tôi có lắm ô tôi chưa hiểu ô tôi chưa lúc chạy mắn thả lọ ờ lần nó sáng nay chưa mà tôi chẳng có số nó tôi chạy thôi ạ chưa lo đâu mà này lần nó sáng nay chưa mà hơi dùng mình chạy chạy giờ thôi không sai cho tao nói thôi không chả ờ chạy tao để cơ bé gì đâu tôi có tí nữa tôi chẳng lời nó lên tôi có trái nó trái u chê sang gỡ chừng
นี่ยถึงมาอยากได้กุ้งตัวเฮียตอนนี้เนี่ยก็อึ้งเกยตัวตรงตรงตัวเนื้อตัวใหญ่เกยอึ้งเกยตัวยันต้องอึ้งสั่งตัวเนื้อใหญ่那也被电了去躲了糟糕哈嗯可是没路弄了有谁呢ก็โซไปยอดเตี้ยแน่ยอดวะโยยอมาไอ้ต้นตีเราเจอหน่อยเต่าเต่ายอดจ้อนหนอจ้อนลูกเกลียวจีเต็บหลัวเต็บหลัวลุลุลีขอไปปู่น้อยลงก็จอสึกกว่าจริงเถอะซาต่อเต่าโยก็อุกปงไอ้ลูกน้องดูสิถ้าตัวเตือนจ้ะเต็มปลัวเต็มปลัวจ้ะอ๋อฉอไปหน่อยฉอไปเรื่อยจากนั้นจีหน่อยจะไล่จับถ้าลงแล้วน้องรัดลงมันจีรงน้องก็ถือไอ้ตัวปลาเราโชว์ตัวจ้าเหรอตัวช่างห้องตัดใช้หม้อจีไอ้เจ้าตัวกูจีปอนเลยเหรอไอ้กูหายใจได้เนื้อสีชัวร์นี้จอนั่งว่าเนื้อลุจีกูเนาะตัวจีน่ะตัวช่างตาตัดตะขาว่าลุจีจีมาลอดเดียวตัวยากู้ตัวค้างเลยลูกเจน่ะตัวพูดตัวก็ตัวกำแพงปงเราเจ้าอยู่ปงเราปูชั้นโดก็กูเอก็กูชอบแกอีตูนั่นแต่ลิก็รู้เออยู่หน่อยอยู่มาเต้丑都好哟可丑一度能得那个路就被得着得都老苦的老年人能做你啊比你好ก็ตัวก็ตัวยาน้องสีหน่อยเดี๋ยวเดี๋ยวต้องดูสิมันจะต้องดิ้นเพลย์นี่ขวานี่เต้าใช่น้องจากสีก็ป้องตาเดี๋ยวมันเข่าอยู่แล้วก็ลองดอกช้างอะไรตัวปลัวนะปังก็โอเคอุลิโอเนี่ยเลยอุโชรุก็อุตือนุนุก็ไอต้วนถาละชั่วเจมุลิใจกูมาเฮาเฮาจอดอตุเทียหอยมื้อจะน้อจะไปนอนสิตัวเชหอยรงนี้จ้านะน้อเจน้อเจกูกู้เอฮูไล่เจ้ากูตัวหยาดเจนกู้เตยอดจ้อนนอยอดจ้อนนอน้อเจเดจะไปนอนนอนนอก็อีลูกหลีตอนนี้น้อเชฮอรุยจ้ะก็เดบไล่ปลวนตอนสิชิไล่หรอชิไล่เจเดชาหรอชาเจกันละเออปลวกก็ถ้าต่อยุตัวอยู่ถ้าต่อยุตัวหรอถ้าต่อยเปลี่ยวอ
เจ้าเล่เป๊ปหลวงทุกเช่นจีนย้อนใช่ไหมมาเล่ย้อนรอยยังจีทุกเช่นจีนมาเล่หาเราทุกเช่นชอทุกเช่นเติร์ชเลยนั่นเจ้าชอยไปจีเลยนั่นอย่าเจ้าทุกเช่นจีนย้อนเจ้าจีนจีอ๋อแต่ใช่ตัวสุดเจ้าอยากจะโน่นนั่นเจ้ากูเจ้าเล่เป๊ปหลวงฮะเคยโตช่างรู้อยู่น้องเลยเนาะยังการจะไปชิวเดียจะนุ่งปนกูฮันสีฮะเคมีจีเลยนั่นเจ้ามาตะขันตัวหาทุกเช่นมาเล่ตะขันตัวเจ้าตัวเจ้าเล่เนาะเจ้าก็หาอย่างบ้านไปตีกูเจ้าพอตื่นหนาตัวลูกเชื่อเหรอก็อ้อมงูชิมาตื้อเท่าตื้อยิ่งมองตัวเดียวสู้อ้อมงูน้องก็อยู่มาได้ไปตอบกันเลยยิ่งชูเลยจ้านะเกลี่ยเนี่ยเกลี่ยวิหารตอบกันมันก็ตีสิบรอบดาวเกลียวดาวชอบเลยสิย้อนดาวช้าเฮาส์ย้อนนู่นเจ็ดตาตาเลยพออีปลัวน่ะมันไปเจอเรื่องอะไรไม่ยอมถ้าจานด้วยยัดโดยจะกี่ครับกูถอดสีตัวตุ้งช่างเจ้าก็ชอบจะชิบปอมเลยแต่ชิมาก็ใครไม่จอนนั่งเออว่าเขาเลยเหมือนไม่รู้ใช่เนาะเจ้านอนในที่เขาตุ้งต้นในช่างกับเจ้าอุ้งชี้ในเจ้ามาได้หายต้นในเจ้ากูยอมกูมั่วม้อที่เจ้ากูมั่วจะพ่อเลยก็เคลียช่วยเจ้าจอนจงอยู่เพราะว่าอยากได้กูนายอยากเจ๊กูชงเทียนะเจ๊เออเทียรีตัวเดนอ่ะตัวเดนหางเดนเดนเจ๊จะเจ๊เขาชิมว่าเชื่อตัวเลยเดนเจ๊กูได้ไล่เป๊ปหลัวนี่เนาะเทียเอาไปรู้เห็นป้องตัวอ่าวยื้อตัวเขยนายอยากตัวเขยเทียตัวจะโฉดตัวนู้นตัวอยากเติมนู้นตัวหยกป้องอย่างนั้นนายอยากเจ๊เขยมันจะไปนอเชื่อเขาป่วยจิตอยู่ตัวมอลิจ่าเทียเออกูตัวเดนเดนไล่ชั่วเดนเจ๊จะหัวเขาจะสักหัวตัวติดช่างเลยความมันเขาจะไปตัวผู้เพชรจงคือกูที่เจ้าเนี่ยเสนอตัวเสนอมาที่ตัวได้ช่วยเราเสื่อมมันจะมาหมดเลยเขาชิ้นชิ้นดูเนอะจะคนเยอะที่ปลุกมาโล่ที่เดียวเลยโล่กูชิโตปอดด้วยเลยกูล้นนั่งมาเจมันก็ปอดเท่าๆเราซึ่งจะต้องนอนเป๊ะได้เฉยที่ชิโตมันติดจ่อเลยอ่ะกูยังตัวย่างกับปอดเออตัวช่างกับเจ้ามาเจที่เขาเคลียร์ตัวอื้อได้ไหมอ่ะเออมันมาตกตรงกูจะตกจอตรงกูจะเต้นง่ายพาวเวอร์เลยอ่ะไอ้ลูกจะจอได้เหมือนกันเจ๊เจ๊เลยตกเจ๊อย่ามาไปเออตรงกูเลยคืออีนู้นชินเต๋อเลยตัวปลาช่อซื้อเจ๊ตี้อไปตัวขอตัวปลาช่ออย่าไปตัวขอซื้อมาอย่าขอตัวซูนอซื้อเจ๊ตรงกูตื้ออ้อมงเป้มงเลยฮะอีเท่าขอนอเจ๊กูสังกับผู้นอตติสิล้อตัวเจ้ากูเที่ยวไปเพชรจงเหรอฮะชอเลยลูกใช้ล่าโชล่าหน่อยล่าชิมม่วนโตหอดล่างก่อนล่าหน่อยนะจุดมารับปรุงสู้บ่งกุฏานสัตติสู้จุดมารับปรุงบ่งกุฏานสัตติเหรอโยเราอย่ามุดสติท่านะน่ารู้น้องโตอ่ะน้องโตอ่ะน้องโตอ่ะยี่อะไรยังชิดเต๋อเลยเจ๊เต๋อชิดไรเลยเจ๊ไม่ช้าเลยซึ่งนมโอ้เว้ยช่วยไปตื้อเหรอยังไม่ไหนยืมยืมยึดต่อยังต้องมาจะไล่มาจงกุ๊กช่างยังไงฮะไล่ยังยังต้องจอดสู้ลูกเจตัวรบหูลูกเจของน้องมาเลยตัวของน้องตัวเจ้าก็ต้องสูงตัวมากด้วยลูกวัวก็สังเกตได้เยอะเจ้าก็เนี่ยลูกจงนะฮะพวกลูกจงไอ้ลูกวัวตุ่มหลอกโอ้ตีหนูเจ้าย้อนช้าสุดสีเลยลูก
ตไปสู่ชจงได้จ้าสียจงก็เหงาถึงแล้วนะสียจงก็เหงาไปสู่เชียวจะอาศัยนึกมุ่งจีว่าองค์เอกปุชคาลุงหน่อยอยากตุ้งเชิงนะตุ้งเชิงสีตัวลู่อยากเอาตัวลู่จีช่วงก่อนยอดชิจูเลยยังเชยยอดสันนันโตสู้หรอกนี่หนามม้อหรอกหน่อยทั้งผงยอดแหละก็เชยพอสวยเลยหน่อยเสื้อเยอะมือเจมอสักขี้อ่ะทำไมไปหอบไปโดนเจอยู่ที่สีเราของวินอยโดนได้ต่อเจนเข้ามาเจมอสูออสซาเจมบ้านเฮียมอสูทั้งตัวก้ามันเจนี่เจสักขี้นี่ตกเจตั้งสังเกตได้จนเนาะจนมาจะตกนอซื้อจ้ะเนาะน่ะเนาะจะอยู่เฮานอซื้อจ้ะเนาะจังจุ๊จ้วยเนาะนี่จะทําได้จุ๊จ้วยเนาะจะยังมอมอเจจะลูกเฮานอเฮาได้ก็ว่าอ๋อจังมาเฮารู้เลยเนาะตาสันเชตันตุลุนนาเล่นะฮะโยว่าจะลูกช้างต่อข้างไข่ต่อเจ้าเสือชูทั้งเดอเอลูกพ่อเต๋อก็มึงอย่าโน้จอก็น่าชอเด็กก็น่าอย่าโน้นเด้อโน้ยจ้อเอติดไล่หน่อยเจมูจะมุดจงนะมึงจะจงมุดจงกดเต๋อเต็มไหลเจก็โซ่กูใช้เงินชื่อก็น่าจะโตก็ไอ้ก็มึงชื่ออะไรกูชื่อว่าช้างมึงชื่อจื้อเหี้ยจื้อจังชื่อจื้อน้องโตเหี้ยเดาบ๊อบป้ามันนี่คือหม้อที่ขึ้นบ๊อบป้าไม่อยากทำก็ได้ไหมกังกังมีชีวิตก็กังกังเจ๊ถึงเขาเจออีกจุดชั่วเขาต้องเก็บชั่วนะแต่ไม่ยิ่งจุดสิบปอของใครเนี่ยไม่อีกเจ๊ตัวเนี้ยกูจะบอกของเดียวจีโรก้าจะรอเท่าเชียวนะอย่างที่จะมาจีบเท่าเลยจีโรก้าเชียวเขาเองนี่น่าจะได้เขาไปที่จะขอไปเลยได้แล้วเหรอจอมันเป็นสีลูกแก้วนะอยากกันสีลูกแก้วเขาจะมีการดิ้นโต้หนูเขาจะอยู่เขาเกลี่ยไปอุปนุเที่ยวเลยเขากันเห็นแต่เนื้อกูเจไรโตเลยหน่อยเจเอื้อหามบ้านไปเจไรเป๊ะปลัวเป๊ะปลัวหน่อยเจจอดน้องย้อหูจะกูยิงยันโตเจอเลยฮะยี่ลู่อีปลัวหน่อยถ้าจังเลยคือช่างยี่ลู่หลอกกูลู่น้องเลยฮะนะเจเป๊ะปลัวหน่อยจะไปนอกตาจอยนุ๊กปลัวหน่อยยาตาตัวหน่อยเรามาตะขันตัวเล็กกว่านี่ขอโทษหน่อยยาจีมาเกินหน่อยยี่อุ่นแต่ปุ๊บโตเลยหน่อยอ้าว
สาธิเชนตู้เนี่ยว่าหางมันตัวเจนเชยอยู่รอเล่าฮะฮะนะฮะสีตุ่มตาฮะน้องลุงน้องหงมั่นใจมั่นใจจะไปก็จะเลยอีจอรุ่นรองเจนเชมงคลสมบูรณ์ฮะเฉียเฉียเฉียเขาเนี่ยเปิดรู้เฉียเฉียเนี่ยตอนในรู้เนี่ยเขาเฉียเนี่ยในรู้โตเองโอ้โหตื่นตาตื่นตาอ่ะเขาเชื่อเขาจะแค่ตัวสาบปอดใจเขาเลยโอ้โหเจอได้ต่อตัวโตนะชาวนอแล้วก็ไม่ใช่รู้น้องอย่างนั้นก็จะได้ติดต่ออีกเชื่อหรอเสียจริงจะเสียแล้วจะไอ้ติดต่อได้น้องม้าเจ้าม้าเจ้าม้าเคยเลี้ยงปลาเยอะจังมั้งอ่ะเยอะอ่ะเยอะซื้อมาตรงตัวตรงต้นตัวใหญ่ได้ใช่ไหมยอกคือไอ้ชิ้นก็ติดต่อได้ต้องรู้ใช่ไหมใช่เนี่ยน้องชิ้นที่เล็กแค่นั้นเลยเนี่ยตั้งมาไอ้ยันไอ้ยิ้มแค่เดียวมันเดียวเออตัวจริงตัวได้ชัวร์มั้งแล้วจะเขาอือไอ้มั้งแต่น้องจะรอหอบจังเลยตัวตรงใหญ่รู้น้องเกย์ใต้น้องเกย์บัวเด้อซึ่งคนใหญ่ยังรอตัวใหญ่ผ่านไปแล้วเจ้าหนึ่งตรงตัวที่หนึ่งตรงมัดตรงน่าจะมากมันเนื้อเตี๋ยเสียแค่ว่าอ้อยยาเจ๊น้องกินขิงคงคงนะอ่าเนี่ยเดี๋ยวเจ้าหนึ่งนั่นน่ากูสงเทียนเนาะเนี่ยเดี๋ยวตัวเนี่ยเช่นเนี่ยตัวนี้ตัวเนื้อชากูเจ้าหนึ่งตัวนี้เนื้อตัวนี้ก็ยังสีเหลืองเราต้องช่วยเราใช่ชัวร์เลยจ้าไม่ชัวร์นึ่งเนี่ยชัวร์ที่สิวันนี้จ้านี่หนูจะรู้จ้าล้นล่องเลยเหรอนึกปอดนึกปอดสิได้รู้จ้าหน่อยเหรอแล้วก็ชัวร์หน่อยนะอะไรนะอะไรนะจีนไข่เด้ออะไรเนาะคะก็ชิมว่าชาละมองอืมชิมว่าฮะเราชัวร์จ้าหนูเลยก็ใส่เตียงเช็ดจ้องฮะที่เจอตัวนันโตไงตัวนันโตนึกว่าเปล่ารู้หรอเปล่ารู้ขอหรอยี่รู้เจ้ารู้หรอเจ้ารู้ไงนึกปอชิชดตาแต่จะมาช่วยอือไม่รู้ตัวเฉยมานี่มันเราช่วยตันลิว่าจะปล่อยเราไม่ใช่เจ้าเราจะไม่ช่วยเราไปเที่ยวไปนี่มันก็มีว้าใช่เหรอนี่เราใครจะน้าสิเราเราแกเอาเตี้ยนะแล้วก็ใช้เจี๊ยบผมเองนุ่งเดี๋ยวช่วยไล่โจลุ่นออกมาให้เรียนหนึ่งเดี๋ยวโจลุ่นออกมาเดี๋ยวก็จะปล่อยไล่โจลุ่นเจี๊ยบชิมมั่งเลยเออแล้วเดี๋ยวเราต้องถ่ายนี่แล้วเราจะทำอะไรช่วงนี้แล้วเราเนาะเราก็โจลุ่นไอ้เนี่ยปอชิช่วยไล่หนึ่งโจลุ่นเจี๊ยบปอชิไล่เจี๊ยบหนึ่งชิมมั่งนึ่งเนี่ยต่อเจียปลอกลูกเหรอชี้ลูกให้นึ่งปล่อยมังลูกต่อแม่ใช่ไหมน้องโอ้ยจะจะจะช่วยยอหาชิ้นเจ้ากันเออจะจะปล่าหันจะจะช่วยนั่นก็จะบอกพ่นตัวสังลอยพ่นตัวสังลูกเอตู้มันก็คงก็ลอยก็จิ้มลูกที่จะช่วยดอกเลยต่อเจี๊ยแน่ลูกก็ใช้หน่อยพ่นตัวสังกึ่งหนึ่งสิงก็ลอยโอ้เสียดายเด็กจ้องลูกหน่อยเอ้ยเอ้ยพอชิลุ่นก็ชินได้หรอชิลุ่นกินได้แล้วมันชิมไหมเนี่ยนึกไม่ค่อยนึกไม่ค่อยเลยอืมนึกไม่ค่อยยินเย็นนะการเดินชิมมั่งจะก็ปอดชิไลเออกูจะเคยดูน้องกูจะต้องสิดูน้องกูสิจะไอ้จีรู้ซะจะต้องขอหนึ่งกูสิจีไลฉันอาจจะอ้อนน้องอ้อนตัวน้องแค่เป๊ะตัวน้องนะไอ้ตัวน้องจะก็จะเคยดูน้องก็จะจ้าน้องเลยจะก็จะชอบจ่อขาตัวน้องเขาเลยเพราะนี่เองตอนนี้หนูตัวเจ๋งน่ะชัวร์หังตัวตัวน้องไอ้ป๋องน่ะชัวร์แต่เล่นตัวตัวเจ๋งเจ๋งเราชัวร์กี่ตัวเจ๋ง
ชีลูกขอมาช่วยมึงชีไรอ่ะไม่ใช่ชวนเซอร์ลีน้องนึกชีควายชีลูกจะขอมาเลยเขาทำไมจะเซอร์ไรชีไรอ่ะที่ชีไรเขาจังจังเลยไปชีก็ไปเยอะแต่นั่นตัวก็จะเล็กเขยก็รอก็มารอตัวกูมุ่งเชียเอก็ต้องอันนี้เหรอเออเยอะอาชีพมาไปเขยใช่ไหมพอเล็กเขยจ้ะสาวก็เล็กเขยก็เลยใช่ไหมเอ้ยเต้นเนี่ยเขาหลุดน้องเจชิจงเลยยูเชียสานะอย่างน้องเจเชียนเด้ก็ตื้อเต้ารอเขาอยู่ชิเต้ารอกะเหลี่ยลิซื้อน่ะมาที่ลิเต้าซื้อเขาจะเชื่อมามาเยลุ่ยต่อชิเต้าเลยเอน้อกูยอดเดียนึงเขาจะฝึกเขาอยู่ตรงมือเขาอาจจะชิมันนึกที่สาวกูมุ่งเจ๊เท็จเจ๊กูย้อยอีนัวนู่นน้อยนู่นตื้อนึงของนึงรอเจ๊มามูน่ะเอ็งก็มูก็เคยช้าหนุ่มตีก็เกี่ยวไปเออไปเจ้าองค์เชฟมาไปเชฟนี่ไปเขาเลยเจ้ามองท่าตัวเจ้าเขียดติดเตียงมาไปอ่ะไปเจลินเดอร์กูจะเจ้าในสุดเดอร์ตัวล้อชัวร์เถอะเฮ้ยจะหัวซากุตชุนหมอกจะหนอเจนูมูละเจไปหมายชิจิด้วยจะพ่อเยอะ